가래 제거하는 기적의 음식 알고 계셨나요? 일상에서 쉽게 구할 수 있는 몇 가지 음식들이 기침과 가래 완화에 탁월한 효과를 보입니다. 어떤 음식들일까요? 첫 번째, 꿀. 꿀은 항염 효과가 있어 목을 진정시키고 가래를 줄여줍니다. 특히 따뜻한 물에 섞어 마시면 효과가 더 뛰어납니다. 두 번째, 생강. 생강은 염증을 줄이고 기관지를 열어주는 효과가 있어 기침과 가래를 완화하는데 도움이 됩니다. 세 번째, 파인애플. 파인애플에 들어있는 브로멜라인이라는 효소가 가래를 분해하고 염증을 줄여줍니다. 네 번째, 마늘. 마늘은 강력한 항균 성분 덕분에 호흡기 건강을 개선하고 기침과 가래를 없애는데 효과적입니다. 이 음식들을 꾸준히 섭취하면 기침과 가래로부터 벗어날 수 있습니다.